สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีตอนเช้าเนาะพี่น้องเนาะ แดดออกแล้วพี่น้องเอ้ย ขอโทษขออภัยเอฟซีหลายๆ พี่น้อง บ่ได้ถ่ายคลิปได้ 2-3 มื้อแล้วพี่น้องเอ้ย เป็นไข้พี่น้อง เฮาก็ไข้แน่ เฮาก็ลุกมาแหกนาไว้ เด็ดข้าวไว้พี่น้อง เด็ดเอามื้อเอาวันมันเซาแต่ไข้ จั่งสิตัด จั่งสิเกี่ยวพี่น้อง ข้าวก็พอดีสุก พอดีเกี่ยวแล้วแหละพี่น้อง พอดีไล่เลี่ยกันเลยกับข้าวกลางนะพี่น้อง ข้าวกลางก็ออกเบิดแล้วเด้ ได้แล้ว ผู้ได้ 40-50 แล้วเนาะ เนาะ ขึ้นเล้า 20 สอบก็พับใส่ถุงไว้เด้ พับใส่ถุงไว้ 20 ปลายสอบเลย สิไปไสละบัดนี่ ฮะ มันบ่เข้าบ่ เอาใบ 300 เป็นหยัง ว้าย พับใส่ถุงไว้ ยังว่าบ่มีเงิน ตัดเอานำบ่ แล้วน้ำในนี่มาแต่ไสอันนี้เนาะ ว่าคือว่ามื้อน่ะแห้งเบิดแล้ว บัดนี้มีน้ำนะ ทางเทิงผู้ใด จะได้ใส่ตีนเหล็กบาดนี้ โอ้ย ว่าสิลงมือมื้อนี้ ยังบ่ได้ดอก หนักหัวคึกๆ อยู่ เนาะ ไปก้มเกี่ยวข้าว ไปสิก้มไปเลยเนาะ มันพอดีเกี่ยวอยู่ข้าวนี่ ข้าวกลางก็กำลังออกงาม หาซื้อเหล็กสีก่อนว่าซั่น ตัดจนได้ครึ่งท่งแล้วยังบ่ได้ผลจักเทื่ออยู่ มันก็บ่เข้าแล้ว ปีนี้ไคแน่ไฮ่นี่ บ่มีผักตบ หักก้นลี่ติ ก้นลี่กับแถวน่ะ แถวกกเกือน่ะ ปู๊ย ยังกระเดาะผักตบน่ะ หักแห้งเบิดแล้วได้แถวนี้ น้ำเริ่มแห้ง แล้วมันเกิดแล้วหว่านปุ๋ยหว่านหยังแบบเบิดย้อนมันนั่นแหละ เออ คราวเดียวมันเห็ดเบิดโลด อ๋อ น้ำคือขุ่น อันนี้ปลาหลายบ่ในนี่เนาะ ไฮ่นี่ปลาคือสิหลายอยู่ไฮ่นี่ น้ำขุ่น โอ้ ไข้ 2-3 มื้อนี่พี่น้องเอ้ย มื้อคืนวานนี่ผ้าห่มสองผืนเอาบ่อยู่ หนาวสั่น ประมาณเที่ยงคืนพี่น้อง คิดว่าสิได้ไปโรงหมอ คิดว่าสิไปโรงหมอ คิดว่าสิโทรหาไผเด้พี่น้องเอ้ย ลองกินยาเบิ่ง ซาร่าเข้าไปสองเม็ด ได้นอนพี่น้อง ตื่นเช้ามา ไข้แน่ บ่ได้หนักหัวปานใด แต่ว่ามามื้อนี้ก็ยังหนักหัว ยังวินหัวอยู่พี่น้อง ก็บ่ได้ลงคลิปสองสามมื้อเนาะพี่น้องเนาะ ก็แม่นบ่เป็นไข้ก็เฮาก็สิได้เกี่ยวข้าวเลยเด้อพี่น้องเอ้ย เฮาก็สิได้ เพราะว่าข้าวมันสุกเบิดแล้วพี่น้อง แถวนี้ก็ได้ แถวโน้นมันสุกเบิดแล้ว แถวโน้นนี่ก็ได้ น่ะ สุกเบิดแล้ว แถวโน้นนี่พอดีเกี่ยวแล้วเด้อพี่น้อง น่ะ พอดีเกี่ยวเลย แต่ว่าข้าวเขียวยังหลายพี่น้อง ข้าวเขียวนะพุ้น ยังเอ็งเต็งเลยข้าวเขียวเฮานะ ยังหลาย แต่ว่าก็บ่งามเท่าทางลุ่มพี่น้อง ทางโน้นนี่ก็ได้ มันผักตบ ผักอีฮีนหลาย ผักตบขึ้น ผักอีฮีนหลาย แล้วก็มันผัดหว่านปุ๋ยผัดบ่งามเนาะ โอ้ เทิงๆ นี่อยากก้อยเลย เฮ็ดแนวใดเนาะ หมู่พากันหมู่ตัด หมู่เกี่ยวข้าว หมู่ตัดข้าวแซวๆ ตกมาไข้แตกบาดนี้ ไปรับจ้างหมู่ บัดโง่มาใส่ของตัวเอง บัดเฮ็ดบ่ได้ ไข้แตกพี่น้องเอ้ย อันใดก็โฮมพี่น้องเอ้ย ลูกก็ไข้ ลูกก็ไข้ เมียก็ไอ มาตินก็เจ็บคอ มีแต่เป็นเบิดเฮือนพี่น้อง คันได้แต่แซวร่องน้ำนี่คือสิงามคักพี่น้อง ข้าวกลาง อันนี้ผักตบผักอีฮีนหลาย ไฮ่นี่ลกออก มันจะคล้ายๆ นี่ นี่แถวนี้ ได้ลกออกนำ คล้ายๆ นี่ คันมาตัดมาเฮ็ดกะมื้อละไฮ่เนาะพี่น้อง ฟังเบิ่งมื้ออื่นพี่น้องเอ้ย คันสิมีแฮง คันสิบ่ปวดหัวหนักหัวหมู่เก่าอีก ก็สิเฮ็ดได้อยู่ อันนี้หนักหัว ยังหนักหัวพี่น้องเอ้ย เจ็บหัวนี่มึบมึบมึบอยู่พี่น้องเอ้ย น้องไอรินก็ไข้ น้องมาตินก็เจ็บคอ มีแต่แอบพี่น้อง คันได้ส่ำไฮ่สองไฮ่นี่เนาะพี่น้องนี่ นี่คันได้ส่ำสองไฮ่นี่ งามพี่น้องเอ้ย ข้าว คันได้ส่ำนี่คัก ไฮ่นี่ก็ไคอยู่ข้างนี่ ข้างเทิงนะมันเป็นหญ้า แดดออกมาคักอีหลี ข้าวลาวนี่งามงามพี่น้อง ได้อยู่ประมาณ 200 สอบพี่น้อง ข้าวงาม อ่านเอา 200 สอบได้พี่น้องเอ้ย ข้าวลาวนี่ ข้าวเฮาลดเสียไปหลายไฮ่พี่น้อง หว่านแล้วมันบ่ออก ข้าวเจ้าบ่อันนี้ เอ้ย บ่มีทางลดยังว่า พ่อใหญ่น่ะเฮ็ดมาคันลาวสิหาบ่เซาว่าบ่ได้เบิดพอ 3 โลดอก อัน 3 สอบดอก เพิ่นในนี่ล่ะ เพิ่นสิเกี่ยวว่ะ ทางรถในใดนะฮะ สิบอกอยู่นะฮะ มันนั่น มันบ่มีเข้านะ ขึ้นมาเหยียบโลดนะฮะ เพิ่นว่าอันตะแหลกก็บ่มาตัด เพิ่นว่าบ่ได้เกี่ยวน้ำมัน เพิ่นว่า เพิ่นบ่จักเด้ โอ้ย เพิ่นว่าบ่ ตะแหลกก็บ่มาตัดจักเทื่อ เพิ่นว่า ว่าสิลงนั่นแหละ เข้าก็สุกแล้วได้ บัดมาไข่ ไข่เบิดเฮือน ไอ้ลิ้นก็นอนอ่องล่องอ่องล่องอยู่ รถก็บ่ทันได้ซ่อมได้หยังซ้ำนี่ ตีนรถก็แปอยู่ฮะ ลงเบิดแล้ว ไฮ่กกขามนี่ ปีใดปีนั้นล้ม บ่ใส่ฝุ่น บ่ใส่ปุ๋ยก็ล้ม ไฮ่นี่ ตัดกกขามออกซะบ่เนาะ เข้านาจั่งบ่ล้ม เชอะ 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 แต่นี่งัวจกกินเบิดแล้ว ทั้งงัวทั้งไก่ โอ้ย มืนตาก็ยังบ่อยากขึ้น ยังวิดหัวอยู่ เฮือนรถก็ตากฝนเป๊ะๆ ดอกเบิดแล้วบ่จัก ยางรถก็แบนจนได้ค้ำไว้ ตากฝนเป๊ะๆ เฮือนรถก็พี่น้องเอ้ย บ่มีหม่องไว้ สิไปเกาะข้างเล้าก็บ่มีเงินซื้อสังกะสี เอ้ย ชีวิตแต่ละมื้อละเว็นพี่น้องเอ้ย หาเช้ากินค่ำ สู้เท่านั้นที่จะอยู่รอด โอ้ย เหลื่อมๆ ไปแล้วพี่น้องเอ้ย พบกันคลิปหน้าพี่น้อง บ๊ายบาย